안녕하십니까. 생명대학교 컴퓨터학과 김남현입니다. 제가 리뷰할 논문은 Sounding Bodies Modeling 3D Spatial Sound of Humans Using Body Pose Audio, 즉 몸의 자세와 오디오 데이터를 활용하여 사람의 3D 공간 음향을 모델링하는 기술을 소개해 드리려고 합니다. 목차는 크게 서론, 연구 방법, 결과 및 결론으로 구성하였으며 세부 내용은 슬라이드를 참고해 주시면 감사하겠습니다. 첫 번째로 연구의 필요성 및 배경에 대해 설명드리도록 하겠습니다. 현재까지 3D 인체 모델링의 발전은 영화, 게임, VR, AR과 같은 몰입형 미디어에서 사용자들에게 풍부한 시각적 경험을 제공하고 있습니다. 예를 들어 아래 그림의 곰 3D 모델링처럼 사실적인 시각적 표현이 가능해졌습니다. 하지만 청각적 표현의 발전은 아직 상대적으로 부족한 상황입니다. 이러한 점에서 청각적 표현의 발전이 중요한 부분으로 떠오르고 있습니다. 상대적으로 부족한 이유는 공간 오디오의 한계입니다. 기존의 공간 오디오 모델링은 고정된 마이크 배열을 사용한다는 점입니다. 이 방식은 소리의 방향과 위치를 추정하는 데는 적합하지만 사용자의 위치 변화에 따라 오디오가 다르게 변화하는 동적 환경을 제대로 반영하지 못하는 한계가 있습니다. 예를 들어 사용자가 자세를 바꾸거나 움직일 때 오디오의 변화가 발생하지만 기존 모델은 이를 제대로 처리하지 못합니다. 결과적으로 이러한 한계는 AR, VR 환경에서 몰입감 있는 오디오 경험을 제공하는 데 한계가 있습니다. 하지만 공간 오디오의 한계를 해결할 수 있는 청각적 다중 모달 인식을 통해 해결할 수 있는 가능성을 제시하였습니다. 먼저 사람은 시각과 청각 정보를 통합하여 주변 환경을 인식합니다. 예를 들어 한 공간에서 소리를 들을 때 눈으로 보이는 정보와 귀로 들리는 정보를 결합하여 더 정확한 환경 이해가 가능합니다. 특히 두 감각이 일치할 때 몰입감과 현실감이 극대화된다는 점이 중요한 특징입니다. 이러한 특성은 3D 환경에서 더욱 중요하게 작용합니다. 가상현실과 같은 3D 환경에서는 사용자의 움직임에 따라 소리의 방향성과 거리감이 정확히 반영되어야 합니다. 이 요소가 충족되지 않으면 사용자는 가상 환경에서 어색함을 느끼고 몰입도가 떨어질 수 있습니다. 그리고 헤드셋과 신체 자세의 데이터를 결합하면 실시간으로 변화하는 음장의 공간화를 구현할 수 있습니다. 이를 통해 사용자가 움직일 때도 소리의 방향과 거리가 자연스럽게 조정되어 더 몰입감 있는 경험을 제공합니다. 다음으로는 연구 목표 파트입니다. 사용자가 AR, VR 환경에 몰입할 수 있도록 헤드셋 마이크로부터 수집된 소리의 방향성과 세기, 그리고 신체 자세에 따라 변하는 음향을 결합하여 3D 공간 오디오를 구현합니다. 이 방식은 소리의 방향성과 세기, 그리고 사용자의 위치에 따라 음향을 변형시켜 현실적인 공간감을 제공합니다. 또한 사용자의 움직임에 따라 실시간으로 음장이 변화합니다. 변화를 통해 사용자가 이동할 때마다 그 위치에 맞는 오디오를 즉시 생성하여 물리적 환경에서의 반향과 입체감을 실시간으로 재현합니다. 또한 신체의 자세와 음향 데이터를 동시에 처리하여 사용자 위치와 오디오 간의 상호작용을 정밀하게 모델링하여 시각과 청각을 동시에 고려한 멀티모달 접근법을 활용하고 다양한 센서 데이터를 조합해 현실적인 3D 오디오 환경을 만들어내는 것을 목표로 하며 사용자의 위치와 신체 움직임에 맞춰 3D 오디오를 동적으로 렌더링하는 새로운 방법을 제시합니다. 데이터셋 및 전처리 파트입니다.
데이터는 두 가지 주요 유형으로 구성됩니다. 첫 번째는 다채널 오디오 데이터로 345개의 마이크 어레이에서 수집된 데이터입니다. 두 번째는 녹음 데이터로 다양한 신체 자세와 환경 조건에서 수집된 데이터입니다. 전처리 과정은 크게 세 가지로 나눌 수 있습니다. 첫 번째는 노이즈 제거, 두 번째는 정교화로 음향 데이터의 진폭과 신체 데이터를 조정합니다. 세 번째는 동기화 처리, 즉 오디오와 신체 자세 데이터를 시간축에 맞춰 동기화합니다. 특징 추출 같은 경우에는 오디오와 신체 데이터 각각에 대해 수행됩니다. 오디오 데이터에서는 STFT와 MFCC를 통해 시간 주파수 스펙트럼과 음성의 중요한 주파수 성분을 추출합니다. 신체 데이터는 PCA를 사용하여 차원을 축소합니다. 마지막으로 데이터 증강이 이루어집니다. 오디오 데이터는 피치 및 속도 변환, 가상 음향 효과 추가 등을 통해 증강하며 신체 데이터는 랜덤 움직임 변화를 통해 다양한 자세를 생성합니다. 실험 환경은 5대의 카메라와 345개의 마이크를 통해 포즈를 추적합니다. 실험 파트입니다. 헤드셋을 쓰고 있는 상황에서 오디오를 어떻게 처리할지에 대한 방식입니다. 먼저 헤드셋에 있는 마이크와 우리의 신체 포즈를 이용해서 오디오를 수집합니다. 그리고 이 오디오는 우리가 듣고 있는 소리에서 중요한 특징만을 뽑아서 요약한 정보인 잠재 오디오와 신체를 나타내는 정보인 포즈 임베딩 정보로 바뀌게 됩니다. 그 후 오디오 디코더라는 장치가 주어진 마이크 위치에 맞춰 오디오를 생성합니다. 이때 오디오 디코더가 학습된 데이터에 기반해 마이크가 특정 위치에 있을 때만 오디오를 렌더링 할 수 있다는 것입니다. 오디오가 마치 송신기 주변에 특정 마이크만 들을 수 있도록 설정되어 있다고 보시면 됩니다. 그리고 마이크 위치에서만 오디오를 예측하는 것이 아니라 몸을 둘러싸고 있는 여러 마이크에서 발생하는 오디오를 예측합니다. 예측된 오디오 신호들을 모아서 전체 음장을 계산하게 됩니다. 표 1에서 볼 수 있듯이 음성 신호와 비음성 신호 모두에서 모델이 포즈를 취하지 않거나 머리 포즈만 사용할 때보다 전신 포즈를 사용할 때 성능이 크게 향상되는 것을 보실 수 있습니다. 이 결과는 전신 포즈 정보가 모델의 예측 정확도를 높이는데 중요한 역할을 한다는 것을 보여줍니다. 즉, 전신의 자세를 고려할수록 모델이 더 잘 작동한다는 것을 알 수 있습니다. 표 2 실험에서는 여러 개의 헤드 마운트 마이크는 포즈 정보뿐만 아니라 공간적 정보도 추가적으로 제공됩니다. 마이크 수를 1개에서 7개로 늘렸을 시 출력 품질이 눈에 띄게 향상되는 것을 보실 수 있습니다. 이러한 결과는 마이크 수가 많아질수록 더 많은 공간 정보를 수집할 수 있어 성능이 더욱 개선된다는 것을 의미한다고 볼 수 있습니다. 표 3을 보시기 전에 Shift L2 손실에 대해 설명드리겠습니다. Shift L2는 주로 바이노럴 음성 합성에서 시간적 정확도를 맞추는 데 사용됩니다. 그러나 전통적인 L2 손실은 충동적인 소리에 대해 민감하여 작은 변화에도 오류가 급격히 증가하는 문제가 있습니다. 하지만 Shift L2는 이 문제를 해결하기 위해 L2 손실을 변형한 방식으로 시간적 오프셋에 더 관대한 방식을 제공합니다. 즉, 작은 변화에도 유연성을 제공하여 충동적인 소리와 같은 급격한 신호 변화에도 더욱 안정적인 성능을 보인다고 볼 수 있습니다. 표 3은 제한된 Shift L2 손실과 멀티스케일 STFT 손실의 조합은
대부분의 매트릭에서 다른 손실보다 성능이 뛰어나다는 것을 알 수 있습니다. 본 논문에서는 신체 자세와 오디오 데이터를 주요 입력으로 사용하고 있습니다. 향후 연구 방향으로는 다양한 센서 데이터를 추가적으로 통합하여 모델의 정확도와 신뢰성을 강화할 수 있을 거라고 예상하며 더 많은 다양한 데이터셋과 환경을 반영한 모델에 훈련시켜 더욱 정교한 오디오 렌더링을 구현할 수 있을 것입니다. 또한 실시간 오디오 렌더링의 효율성을 높여 모델을 최적화시켜 사용자 인터페이스와의 연동을 통해 직관적이고 실용적인 시스템을 개발할 수 있는 방향성을 제시하는 논문이라고 생각합니다. 끝으로 평가 지표가 어떻게 상호작용하는지에 대한 깊은 분석이 부족한 점이 아쉬웠던 것 같습니다. 예를 들어 높은 정확도를 달성하더라도 사용자에게 느껴지는 몰입감이 낮을 경우 실용적인 측면에서의 가치가 줄어들 수 있다고 생각하고 반대로 몰입감이 매우 뛰어나더라도 정확도가 떨어지면 기술적 신뢰성에 문제가 생길 수 있다고도 생각하였습니다. 그래서 두 지표 간의 균형을 맞추기 위한 보다 세밀한 분석과 향후 연구가 필요하다고 생각하였습니다. 이상으로 논문 리뷰 마치도록 하겠습니다. 감사합니다.